สวัสดีค่ะ พบกันอีกแล้วค่ะ กับเอื้อยตุ๊กตาพาฝัน ที่เก่าเวลาเดิมมาเด้อจ้ะเด้อ มา กินกาแฟนำกันค่ะ กาแฟดำหอมๆ บ่ค่ะ มื้อใหม่วันใหม่ก็สดชื่นสดใสกันทุกครอบครัวค่ะ เพื่อนๆ กัน มา เพื่อเริ่มมีเวลาก็มานั่งนำเอื้อยจักหน่อยเนาะค่ะเนาะ บ่ว่ากันนะคะ วิถีชีวิตแต่ละวันมันเร่งรีบเนาะค่ะเนาะ ทำงานเพื่อเลี้ยงชีวิตเนาะค่ะเนาะ เพื่อดีขึ้น ครอบครัวว่างั้นเถอะปะ ตัวเองทุกอย่าง ส่วนมากก็เป็นชีวิตรีบเร่งเนาะค่ะเนาะ ชีวิตรีบเร่งของการทำงานข้างนอกบ้าน เรียกว่าไปตามสมัยว่างั้นเถอะปะ ถ้าอยู่นิ่งๆ ก็บ่มีแต่เกิดขึ้นเนาะค่ะเนาะ มันก็ต้องไปตามกาลเวลา ยุคมันเปลี่ยนค่ะ ทุกอย่างเปลี่ยนหมด แม้แต่แนวความคิดเนาะค่ะเนาะ ความคิดก่อนๆ ก็รุ่นปู่ย่าตายายก็บางทีก็มาเอามาใช้พันบ่อันนั้นซะเนาะค่ะเนาะ บ่แม่นซะ เพราะโลกมันไปเร็วว่างั้นเถอะปะ มันไปไวเกินเอื้อยว่า หญ้านำสนามหญ้าก็เขียว เขียวขจีเลยค่ะ แป๊บเดียวนึง ฝนลง หมากเห็บลง แต่ก็แดดออกเขียวหุยๆ เลย ทางหน้าบ้านเอื้อย หลังสวนนี่ กาแฟก็ดื่มมื้อละก็มีแฮงมื้อหั้น ชื่นใจ หมดแล้วค่ะ ขอบคุณหลายๆ ที่มากินกาแฟนำเอื้อยตุ๊กตาพาฝันเนาะค่ะเนาะ คู่มื้อเลย ได้ยินเสียงลาวเว้าแจ้วๆ เสียงภาษาญ้อว่างั้นเถอะปะ มื้อนี้หั้นเบิ่งแต่บรรยากาศข้างนอกบ้านหลาย มันเป็นอึมครึม ฝนน่ะลง ก็สดชื่นไปอีกแบบนะคะ มีลมแด่ บ่มีลมแด่เนาะค่ะเนาะ แต่เอื้อยก็สิออกไปทำงานอยู่ เหลือกับแฟนเอื้อยค่ะ มื้อนี้แบบไปคู่มื้อละค่ะ เพราะว่ามันเป็นงานประจำไปซะแล้วเนาะค่ะเนาะ ไปตกแต่งเรือ ไปทาสี ไปเก็บกวาดทำความสะอาด ไปเฮ็ดหั้นเฮ็ดนี่ว่างั้นเถอะปะ ก็ยังอีกเหิงอยู่เด้อค่ะ เพียงนั้นแล้วกัน เมื่อวานนี้ก็ทาสีข้างนอกสองคน ก็ข้างบนก็ มันก็ยังบ่แล้วเนาะค่ะ เพราะมันเป็นสีรองพื้น มื้อนี้แฟนเอื้อยก็น่ะเฮ็ดอย่างอื่น เอื้อยก็ไปทำความสะอาด เก็บหั้นเก็บนี่ค่ะ ว่ากันไปเนาะค่ะเนาะ แต่ว่ามีความสุขค่ะ เพราะมันได้ทำงาน มันได้ออกกำลังกาย ได้ใช้ความคิดเนาะค่ะเนาะ ถ้าเรือก็ เรือเข้าเรือออกก็เบิ่งแล้วก็บรรยากาศดีดีค่ะ เมื่อวานนี้มันมีแดด มื้อนี้ก็คิดว่าสิมีแดด แต่ว่าอาจสิเป็นช่วงบ่ายๆ เอ้ยว่า ตอนนี้มันยังเป็นอึมครึมอยู่ค่ะ อ่ะ ส่ำนี้เนาะค่ะเนาะ ขอบคุณเพื่อนๆ หลายๆ ที่มากินนำกัน กาแฟดำหอมๆ ที่เก่าเวลาเดิม พ้อกันคลิปหน้า สวัสดีค่ะ